నీకు పుట్టడి గంట వైదానికి ఏకస్రణం 10,000 నీకు నిన్ను ఎడుకుంది కన తల్లి నున్న కలియుగ మీద కాలెత్తి తన్ని విరాస ఎత్తి కొడితి విరాంగ కొడక రామయ్య 12 ఎకరాల బండగాలు పెట్టి బండ మీద ఉరలిస్తూ విరాంగ కొడక రామయ్య ఎండి బంగారం తనమ డబ్బు గొరలేదు కొడుకుల కోరుకొని కొట్టెవు తారవెత్తిన 24 ఏళ్ళు నేను వడ్డ ఒడి కట్టుకున్నా పాపమేమి చేయలేదురా నేను కన్న తల్లినున్నా శివునికి బిడ్డనైనా సీత బాధ తప్పలేదు నాది శ్రీదేవి బాధ పుట్టరాది ఇక్కడికయ్యాడు జలమమ్ము పుట్టంగ కొడుకులు మీరు పెరగంగ ఎవని వాళ్ళు ఓకొడక రామయ్య కాముడు పైన దూరము కాట్లు పగల తప్పలేదు నేను పోయినంత దూరము